mindeti esi ujale se me bathule bengawe tayela chada la ngaro inga kuphe ngai chinga kuphe ubu shaka ma bathule me ti che me nai ye saw ga ga ni tin ni ye aku ompe me ompe hode ma ompe me bawa ma ku kin ma ma wa ku kaung twa lu me o tat pi me ye sait ni a lo ma shi sin ga ri we pi lu ha ba ko ma ta ba na ompe ya me lo chin na so yin a ri sin ko me nga pe ma no me na ga ma ta na to lo hai Ape ba me umbaya na gono matre panan no. Wa. Sapai cha. Eba are ka me ka matre panan ko matre ka. Lein ma ma ko. Selan kong kong ni wo sein nye chi shu nai mo twat. Chano MK Entertainment YouTube channel ni wo subscribe lut tha pe ja ba khanya. အမီနဲ့ကောင်ကျုပ်ရွှေတကောင်ဘုရားဘက်ကိုသွားလိုက်မှာဗျာဟာဒါဆိုကိုနင်းမောင်ကစီရိုက်လို့မပြန်တော့ဘူးဟုတ်တယ်ဘာလဲကိုနင်းမောင်ကရွှေတကောင်ဘုရားသွားပြီးတော့ရေစရာချေဖို့မလိုဘူးဟုတ်ပါဗျာရွှေတကောင်ဘုရားသွားမယ်ဆိုတာဘေးရင်စီရိုက်နဲ့ပတ်သက်တဲ့နက်ခတ်ပေးတာကြံလေးတစ်ဆောင်တော့ပေါ့ကျွန်တော်နေပါဦးကိုနေပါဦးတတော်မရှင်းလို့ဒီအမှုနဲ့ဘေးရင်ဆရာကြီးသုံးတဲ့ပြက်ကလေးနဲ့ဆိုင်လို့လားဗျာဟုတ်တယ်ဗျာဒီအမှုနဲ့နက်ခတ်ပေးတာကြံနေတော့နည်းနည်းသက်ဆိုင်ဒီမှာကိုနေပါခမရစားပလေးကြီးလူစိုးတွေကိုထိရမှာဗါလေတည့်ခန်းကြီးကိုဘေးရင်ဝော့ဆောင်လို့လားဒီမှာဦးအောင်ဆုံးတော့လေဆိုတာအမှုသွားအမှုတာနဲ့ပတ်သက်တာမှန်သမျှအားလုံးတက်သည့်နားလည်ထားဖို့လိုတယ်။အဲ့ဒါကိုပြန်ပြန်မှတ်ထား။ဟုတ်တယ်ကိုအောင်မြတ်။ကဲကိုနှစ်မောင်ကြီးအဲ့ကိစ္စကြိုးဖို့နားလည်အောင်ရှင်းပြစမ်းပါဦးခင်ဗျာ။ကောင်းပါဗျာ။ဒီအမှုနဲ့ပတ်သက်တာကိုသိကျင်သဘာဆိုရင်မင်းပြန်ကြုံနေတဲ့ဗညာဒလလမ်းအိမ်လာခဲ့ပါလား။ဘာကုန်လို့။အော်ကိုနှစ်မောင်။ကိုကိစ္စကအမှုနဲ့ပတ်သက်နေတယ်ဆိုတော့ကျုပ်တို့ CID ရုံးကခြေကားနဲ့လိုက်ပို့ပေးရမလားမလိုပါဘူးဗျာကီလီလန်ထိတ်ကလန်ချမ်းလိုက်ပဲကျွန်တော်ရွှေကိုဖျောက်သွားလိုက်ပါရင်ွေးချာတော်တော့ကိုကောင်းတာပဲကိုနှင်းမောင်ကျုပ်လို့ရင်ွေးချာမကြိုက်တဲ့လူတော့ဂရင်းတွေ့သွားတယ်လေရင်ွေးချာကိုအရသာခံပြီးတောက်တယ်ဆိုတာရင်ကျင်းမှုအစင်တန်မြင့်မားတယ်ဆိုတော့ပေါ်ပြလိုက်တာဟောအတော်ပဲဟောင်းတင်နောက်ကျရုံးမောင်ပြေဒီမလိုက်လာတာဒီမောင်ကိုကျွန်ဘာများအရေးကြီးကိစ္စရှိလို့ကျုပ်ကိစ္စတော့မဟုတ်ပါဘူးဗျာကျုပ်ရဲ့ချန်လီဂျင်ဥပ္ပိုလ်တော်ရဲ့ကိစ္စဗျာဆက်ပြောဥပ္ပိုလ်တော်ရဲ့ချန်ကိုရောင်းမယ်ဆိုပြီးစိတ်ကူးပြီးတော့သူ့ချန်မှာဆိုင်းမှုချိလိုက်တာဝမ်းမဲ့သူတွေလိုက်လာတာအများကြီးဗျာမနှဲဘူးဗျာဟာကိုကျော်နီကလည်းရောင်းမဲ့သူရှိ ਉਹ ဝမ်းမဲ့သူတွေလာတော့ကိစ္စပြီးအောင်မလားကိုကျော်မပြည့်ဘူးဗျာဝမ်းမဲ့သူတွေထဲမှာဥကျော်ဆိုတာကျုပ်နာမည်မျိုးပါလာတယ်ဗျာအင်ရှင်ကိုလည်းကြိုက်စေပေးဝယ်မယ်တဲ့ပြီးတော့အင်ရှင်မကြိုက်တာလည်းမလုပ်ဘူးဒီမှာလည်းတယောက်တည်းပဲနေမယ်လေးလာပြည့်ရင်ဒီအိမ်ကိုထားခဲ့မယ်တဲ့အပိုင်ထားခဲ့မှာတဲ့ဟာကိုကျော်နေရလဲဒါဆိုဥပ္ပိုလ်တော်ပို့တော့သဘောကျအောင်မှာပို့ရောမဟုတ်ဘူးဗျဥပ္ပိုလ်တော်ကအပိုင်ပေးတဲ့ပစ္စည်းကိုဥကျော်ကအပိုင်မယူဘူးတဲ့အဲ့ဒါကြောင့်တန်ဖျက်ဖြစ်ဖြစ်ဖြစ်သွားတယ်
แต่เนี่ยพี่เลยไม่ยอมเนี่ยบ่เปล่าปี้ดาเว้ยอุบัติเหตุยอมเลยยอมจริงๆยอมไปบาเป็ดตนาตัดมาเลยสรุปแล้วดูไม่ติดหรอกจกกูซินซ้าค้านนี่เลยเปล่าบาซินซ้าจะหลูๆเลยกูชมนี่แต่ช้าหลูยอมเลยปี้ดาเว้ยจกเลยไอ้แต่อาจารย์ปี้ดาเว้ยだแม้ว่าแม้ตูเนี่ยไม่ลาတော့อูเปล่าเพราะจังอุบัติเหตุอ่ะอูจ่อยอมหมดเลยผิดนี่หรอกจกเลยอาจารย์ไม่มองเปล่าเค้าไม่อยากกิซาลวยแน่แค่นี่หรอกจกเลยอาจารย์ไม่ไปได้หรอกแกก
ตอนนี้หมอจุกุญญีบ่ครับพี่ตังงานนี่บ่ดานน่ะฉันอยู่เปล่าล่ะไซมุกกูบลับบุมาเยี้ยพี่แล้วมีทางนั้นไปกูแห่ท่องท่าคนนี้อ่ะเผ็ดตัวเนี่ยเนาะจุกตุ้ยมิไล่ไปเลยโหๆไปพี่เอ้อไอ้ฉันเนี่ยพี่อ่ะแกะๆจุกไอ้ฉันบ่อุพุโธเปล่าไล่ไปพี่จุกตีไปเลยอุพุโธอ่ะเย็นน้องอ่ะสัตตมะยีอ่ะยันตนาเสียก่อนเลยไอ้อุพุโธเปล่าไล่ไปพี่ ที่เกษตรนับแต่วีมาล้อมาเนี่ยเจ้าเส้นนับพี่รอจ้องเพียงปีบ้างไหมที่สุดก็คุณที่หมอเองก้องว่ะพี่ก้องว่ะกูว่าพี่ต้อมมาเส้นเนี่ยพี่ใหญ่พี่งาเราไม่เปลี่ยนมาหรอกพี่ต้อมมาเนี่ยต้อมมาจีลาเราสุดหรอกงาเราต้อมมาไปเปลี่ยวเลยเอาเลยทุกข์ยา โอ้ไม่รู้ยังงงอยู่อะไรกว่าไม่ใช่เชียวน่าเชียวเนี่ยตัวน่าเลยเนาะชอบพี่ชายแม่มันเนี่ยตัวดีดีกว่าไม่ใช่หมอกว่ากูอยากคนนี้ก้องมาว่าอย่างงงมาอันนี้จะเอาจินตนาการตัวน้องมาแล้วจะเล็กขึ้นมาตุ๊กขาเอ๋เนี่ยมีจิตอาภิเษกอยู่ฮะแต่แม่งาช่างงงนอตเข้าลูกชาวผู้เลยฮะชัวร์ต้องจะเช่าเองมาตาเอ๋หนูมาเช็คกันเช็คกันพี่นี่ตัวน้องเล็กช่างงงยาวเอง เพื่อตัวลูกเพื่อหลานแม่ไม่ตีไปเช็คกันเช็คกันพี่นี่บอกไม่ให้เฮ้ยได้ไอ้เราบอกมาเนี่ยนี่ชาวมาไม่กลัวอีสิ่งที่เลวกันฮะตอนนี้ชีวะชาวมาไม่กลัวเนาะการก้าวหนีในใจเนาะจีบว่ามาโอ้ไม่รู้ละกงบีอ่ะเลยได้มาเพียงเดียวช่วยจะไปด่าเว้ยมาใส่ว่ามาเพราะจีบว่าละมายังหัวเลยอะไรกันซะมาเฮ้ยตุ๊กข้างั้นเราต้องจังหวะเลยอยู่หรอไอ้เราเที่ยวไม่ตีวันเนี่ยฮะโบราณกังลัวเราเลยเลยเรียกสบายเลยอ่ะทั้งนู้นในตัววิช่ว
Lem ni dia lagi no. Lele yang aku macam juga lini ngah tu cah cah dah. Ni dia lama ngah rumput sah cah ni. Iba, ngah macam cah bawa dia lagi. Sungguh sebiji, ni agak kisah itu masih sungguh. Jadi mungkin ni mampat ada kau yang kura kisah itu, kau siapa mesum? Tuh aku tak ucapkan apa yang kau. Kau dua, bawa beliau cina. Eh, tengah jom aku buat orang cina kisah beliau ni. Ma, jadi aku makan siapa ni? Jom mesum ujian ni engah rau. Aku buat orang mayon dengan cina, pelik ujian lagi, polu jual, duduk jual lagi. Aku kisah ujian aku macam ni lah. Tengah jom mampat ada beliau kau betul macam apa yang kau. Maunya, tadi ni malu jalan lah. Maunya mana awak mien ni? Kelir ni, mengelir ya, caw caw ni. Hello, kenapa saya nak bawa ni? Asal caw saya nak kisah bawa ni. Lihat orang yang temanmu mah, Mei sura, panie lo caw pi. Mei sura, Mei mo. Mei lo caw berapa? Oh, dah Mei, aku dikit aja nak bawa tak? Ya Mei. Kenapa? Mereka tak di dalam ni. Sabri ni mahu saya ngau dalam sana. Jalan. Kalau kalau ni seni soal lah, ama. Contoh papa ni ni ada. Malum ni malum yuri ya, bawa. Pero, matu tak cipu alam ama hokun sura, mana le balik cendera? Hude tu se, tu mohon mani awe leh amir le, kan nasa amir si pangnara, aku soe aduri a tatarata nidra nene biha, hari itu le, tu mohon mani awe toka pi ni ada ha. Betul naik mami le ha,
มาโรเรียกูโลนิสเนสโซยาอามานีเนียเลยมาโรมีมาลูมิโรเรียมาห้องมาค้าใส่เนี่ยเปลี่ยนไปต้นละแม่ส่งเลยตัวเป็นมาอาณาวและนักก็เปลี่ยนส่งเลยฮะมาโรเรียมาวัชชนเนี่ยท้าหลานเลยพามาชีรามามาหกตาเพื่อนนายมาเลยฮะตัวพี่ตัวมีนู่นอาเมฟัวเบลหกเดียวที่เวจุยเลยเมียนเมียนกงซุ่มมาโรลูกพยายามมาสู้ต้องยอมมาเลย เดี๋ยวเจ้าเจ้าเด็กฮะจุดเด่นท่านยิ่งสั่งว่าเล่นดีอะเล่นเล่นผสมเล่นอะไรอย่างพวกนี้พวกเราเล่นดีอะไรอย่างงั้นว่าท่านยิ่งใจมาจังเก็บเลี้ยงกว่าพวกเราอยู่เอาเปลี่ยนดีอะกว่าบาลานซ์ยามาไม่ใช่ดอกละยามะอะไรอะพวกมาองค์เป๋ เอาเด้อองค์เบ้คันลาลาองค์เบ้กูรู้จักเลยองค์เบ้ง่ายว่าอีองค์เบ้โอ้นี่ฟ้าจูนั่นก็มูเรียสุนี่กูกูรังกูตัวว่างเอาไปสาบองค์เบ้ยาตั้งเงี้ยจี้อะไรไม่ใช่ดาริสละบ้าเพี้ยนอะไรกูอ่ะเอ้าองค์เบ้เมนน่ามาเต็นเดียว ใช่ค่ะขนาดอะไรบ้างป้าตมีเลยเราเปลี่ยวอีพ่อมาเปลี่ยนอะไรอยู่ที่เชดีนิวตมีมีมาตุสามยามีเปล่าที่เชลัยมันเลยลูกป้าเย่เสียงก้องเสียงหรือพ่อเปลี่ยนเปลี่ยนอะไร บาดมีเลยการสู้ชาวบ้านมีดิสโซลีบัวในจีนเลยล่ะที่นี่ที่ป้ายังไม่มีชีวิตอ่ะป้าเอ๋ตมีจนในป้ามาเส้นกำพิบานเลยเนาะตมีเลยอ่ะป้าลูกเอ๋ไม่รู้ที่ยังตุรียานี่ป้าเลยเอาไปเลยบาดมีเลยเลยมาเบลูดาบอโนมาดาสุรุษีป้ายังจูยาดี แกว่าอภัยเอออภัยเจ้าเสียชีวิตแล้วตมีรู้อภัยเนาะตมีน้าท้องนี่บ้างไหมบ้าที่เพี้ยนเนี่ยดีว่าเราโอชุกนี่อะหรอแต่ขาดดีตมีอยู่เพี้ยนจีเนี่ยขามีอยู่ชีเนี่ยมาแล้วตมีบ้าตมีอะอภัยมาใจดันเนี่ยพามาลงมีรู้เลยอภัยมาไม่รู้เปล่าตมีบ้ามาไม่รู้เปล่าตมีเลยฮะบ้านเนี่ยดูแลเลยไอ้อะไรป้าอย่าดำบูเที่ยงดีมาตมี บ้านเนี่ยตมีจามาลงส่งเว้นเปียวลูกไม่อยากได้อยากได้ชีถ้าเจ้าไปตมีเลยเลี้ยงมามาที่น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 ี่บ้าลูกบ้าสมัครยันน่ะบ้าใช่จ้าบ้าไปเอ๋บ้าเอ๋ที่ได้มูเอามาตมีอาที่ได้มูเนี่ยนี่ก็ทำให้ผมละตมีก็ตมีเลยที่ไหนไหนมาเลยบ้าเอ๋อ๋อบ้าตมีเลยเจ้าเจ้าสุนัยตาปูด้วยพี่นายดอกไหมเนาะเอ้ยก่อนไปก่อน Yeah.
Ma Ju ye. Ma Ju. Oh, Tazin. Oh, kubu ni bala ngali. Tazin, oh, Ma Ju bedo le. Ku Ma Ju mesti wu xin, o tan le kubu ni. Ma tan no. Ma Ju a bego do ra le. Dukha be kwa, di kong nga ne sain na ro me ni bi tin le. Oh, aku a me ni lo phin ma ba. Ku Ma Ju chang le ti ya da ne. Be ro a e ka bu lo. Tu a le, phe myan yai ni ya lo a, tu ni ma phit de chma lo me ni ya. Oh, ho bi. Dazuin di kong tan ni bian yo phe ko phe twa yai da phin me. Lai da lai twa le kubu ni ye. Oh, ku a ku Ma Ju o twi lo xin, chma saung ni ye lo pyo lai paung no. Oh, eh eh, pyo lai me no. Taw bi no. ကျုပ်တို့မလဲအေးဆေးဆေးကိုမနေရပါလားကိုင်းမောင်ဟုတ်ပါပြီလူပြည်တစ်ခွင့်မှာလဲအမှုရာပွားမှုလို့ပေါက်နေတော့ကျုပ်တို့တွေလည်းနားနေရတယ်လို့မရှိပါဘူးညာခက်တာကျုပ်တို့ဗမာတွေကိုယ်တည်းကစီကံလိုက်နာမှုအရာအားနဲ့နေတယ်ကိုင်းမောင်အိုင်ပြီအဲ့ဒါတော့ဗမာတွေကိုယ်တည်းကစီကံလိုက်နာမှုအားနဲ့တယ်ဆိုတာအပြစ်မပြောနိုင်ဘူးကျုပ်တို့နိုင်ငံမှာအုပ်ချုပ်နေတာတိုင်းတစ်ပါးသားအာဏာရှင် အဲ့ဒီတော့စီကံမလိုက်နာတာကိုအပြစ်ပြောလို့လည်းမရဘူး။ဘာပဲဖြစ်ဖြစ်ပေါ့ကိုင်းမောင်။တုံးအောက်ကဖားတော့တုံးပြတာကခါမှာလေ။တုံးပြတာခံရတယ်ဆိုရင်ကျုပ်တို့မြန်မာလူမျိုးအချင်းချင်းလောင်စားမှုနဲ့အဓမ္မမှုပြုတ်ကျင့်နေရဆိုးတယ်ဗျ။အဲ့လိုလုပ်တော့ကျုပ်တို့ပြည်သူတွေပဲနင့်နာတာပဲမဟုတ်လားကိုင်းမောင်။မှန်တယ်အားပြော။ကျုပ်တို့မြန်မာလူမျိုးတွေအားလုံးစီးလုံးညီညွတ်ဖို့လိုတယ်
ada. ยังเป็นซอสซีไปดูจังชุดเลยคนนี้มองเนี่ยซอสซีเสียงนี่ยงตัวเองรู้ว่าคนนี้มองอะไรนี่บอกผมไม่ได้ยาปีตัวเลยแต่มาอยู่ตามมุกิสาจวนนั้นไปเจ้ากูบาร์เรียนไม่เปลี่ยนเลยอ่ะเปลี่ยนอะไรบอกคนนี้มองเองไม่ใช่โซลูชันเลยคนนี้มองเองสร้างสังคมสร้างอิตาลีเดียวชีวิตทบหน้าปีวันเนี่ยอเมริกคนนี้มองเองคนนี้มาขอบยาจริงเลยอืมทำไมไม่ทำไมแบบนี้เลยไม่เปลี่ยนมาคนนี้มอง ฮอลลูเรียบอกก็โกยอยู่ช่วยว่าอยู่เมื่อไรก็เนี่ยมองมันน่ารู้มิสเตอรี่อะไรสิเนี่ยเมื่อไรมันก็มีนี่เลยดูเลยก็โกเนี่ยมาดูเลยดูเลยโอ้ดูแบบนี้เจ้าเสียจะเอาไม่ชิวอย่างเนี่ยมองสุดเลยเจ้าก็ลงเนี่ยแบบติดปีกเช่นนี้ดูสิเอาดีนี่เลยเจ้าดูว่าจุดที่ออฟชิดเอ็ดด้วยมินิสิตัวเสียจะเอาไม่ชิวไอ้รออะไรเนี่ยจุดที่ออฟชิดเอ็ดนี่ชิดเอ็ดด้วยก้าวกระสันนี่มาตัววิเศษจ้าเลยก้าวแล้วโอ้ยโอ้ยอะไ
Hei, Baju. Tahu dia kuah. Adi ni mesti tahu cuma kuah. Ha? Baju, macam mana jodih ya taruh tak kau menyembuh bau kuah, belu pihara le. Bau kuah macam mana? Nadi ni degan kau sih mampal bau kuah. Hei, Baju. Macam pesong alu sih ni dia mula, ha? Bau kuah macam mana? Hei, Baju apa yang mahu bau kuah? Baju pesong ni lebih nak kerja bule. Tapi tahun ni macam pilih nak pilih macam macam ni lah kuah. Ngati bi Baju, ngati bi. Tenda ni aku, ayam tau lu pelai bi mula, ha? Mian le kuah. Tenda ni ngan ni apa sayur le kuah, mian le. Sayur le kuah, sayur le. Ah, mian aku pelai ngan arang cakap bi. Dong long lah we. Ni aku lu ayam tau dah. Tenda aku cene lu. Tenda nyonya masuk lu mula he kuah, ha? He apa ni? Tenda ni tengah jin ni kuah. Mian bau kaya cakap bi mula ni kuah, hey. When you are tap your name, then I tap your man off. Hell, Baju. Being out, love is swimming, then, man. Wow. Me a cool old dear, you go, Matauda. Me say, name, me, I'm home. Huh?
Mee nolong dah dia, tinting sih gua yang nolong lah ya, ah baju. Ya puni, mee yang bau dah ke, cobi apa mikuah? Eh, mee tapi apa macam orang tapi apa no? Ah, mee baju mee apa mikuah? Ngah ni ni bau lah, mee ah ini sesuatu aja be. Mee sesuatu ni ngah bau lah mikuah. Ngah ngah dia udah be wow tau dong. อะไรสมุนจันทร์จ้าพี่บอกยามีเอพิกาลีตราไม่มาใจดอกย้อนระยะสุดอยู่ไปเจ้าจ้าใจดอกใส่ใส่ตาสุดดูโก้ไม่ได้ยังล่ะเรียนเราจะตัวอะไรสมุนจันทร์สมุนโซ่ก็พูดยามีชื่อไหนมาต้องการมีตัวนี้ล่ะ ยามีอะไรจะเนี่ยมาเป็นลูกโตกันมีพี่นี่ยามีพี่เราดูดีอารมณ์ว่าโกงพี่เนี่ยเป็นแต่เป็นแบบพายเปลี่ยนนี่ใช่ไหมยามีโกงพี่รับพี่คนนี้อู้ว่ามันปูสลองอ่ะปูสุดโลเป้อะคุณเลยยามีเอพี่ก็เบี้ยเนี่ยเป็นลูกสาวเจ้ามันมาที่เราเปล่าโกงพี่ยามีเนี่ยมีมาเปลี่ยนเลยโกงพี่ตีว่าเลยทีนี้จะว่าเปล่าเราจะเล่นเต็มที่ตัวเองเนาะ ยังไม่อยู่หลับต้องสู้กิจสาด้วยยังไม่เสกุลีน้ำมันละไอ้กิจสาจะเอเยจีดามยังไม่ยินใจเนี่ยอีกองพี่เอ๋ยังไม่อยากรู้ด้วยความอยู่จนเนี่ยรู้เลยพี่ไหนกูเปรียบจารีกูได้ยังต้องเสียบีว่าไหมยังไม่อยู่เลยยูว่าสนับสนุนทีตอนกูมองที่เนี่ยปีศาจหรอไม่กูเอ๋ยังไม่อยู่สนับสนุนทีจะกูมองเนี่ยปีศาจหรอไม่ถ้าเธอกูรู้ปลุกดับเลย ยามีเลยมันดิฉันมาในชุดนี้ว่าทบิจาวเนาะยามีเออไอ้ลูกๆมันพิเศษอยู่เลยกูบอกว่าจุดนี้มีสิ่งมุ่งหวังมันมั่งสิยาท้าวส่วนชิ้นนี้จะมาในเวียมาบ่ยามีกูบอกว่าเรื่องด้านไหนส่งมีตาผ่าตาบีบีตอนนั้นในมือถือกูจูซาบามีอ้าแล้วมันใครอ่ะ ยามีเอ๋ยบาดเจ็บยามีแข้งหูสูงเอ๋ยน้องซูสันเซอร์ตัดที่ตามองมองในปีจำเป็นส่วนหนึ่งนี้ยามีเอ๋ยกูพี่อาจีวันเนี่ยปีไปขอฟังเลยพี่ชิบะมึงลากูเอ๋ยชิบะเรียนยามีเอ๋ยกูพี่เลยยามีเอ๋ยมาคุยเนี่ย เฮ้ยเด่นเด่นโอ้เนี่ยก็องค์เป็นไม่ใช่หรอโอ้เลี้ยงก็ตัวอะไรเฮ้ยเด่นไม่ใช่โอ้พ่อหนี้เนี่ยบ้านเนี่ยโน้ตหุ่นเนี่ยเกี่ยวกับมันจริงๆหรือไม่รู้อินไลน์อะไรจ้าล่ะไอ้มาโก้ยไม่ใช่เนาะมาเขาบอกเด่นเนี่ยหุ่นเนี่ยเลยมุ่งเนี่ยลูกพี่ดาวะคู่อะไรไอ้เกี่ยวกับเรื่องอะไรวะต้องมาหมดแล้วล่ะวะเฮ้ยเด่นเด่นโอ้เนี่ยก็องค์เป็นเลี้ยงตัวอะไรโอ้
ไปก็ตัวอะไรไม่เอาผู้ค่ะชาวดาวไม่อยากจะจีบมาหนูสบายเลยไม่อยากจะมาลูกตัวชี้จีบว่าฮะเด็ดเด็ดเมียกูอุ้มผิวเบี้ยวเบี้ยวฮะเนาะคนนี้อะมูลูพี่เคยเกิดซาด้วยงานนี้ก็ลาบีตั้งมาเลยลูกเนาะเอาไปเลยงานรถเต็งเงินเนี่ยเต้าซาบีรอพี่มาสมาชิกเราพี่มีบ้านเนี่ยลูกคนเราไปบ้านลูกเนี่ยกูพี่ไปบ้านเนาะเอ้ยว่าพูนี่เนี่ยบ้าจุ๊ย ดูเรียดเตรียมอะไรเนี่ยเตรียมเตาเตรียมชิ้นชิ้นไปฮะที่เขาสาวไม่ไล่บาร์ฮะเนาะมาวันต่อไปเตรียมอ่ะไอ้เนี่ยเขาสาวมางาโกมาร์ดาบ้าฮะงาโกงานเรื่องว่าคุณไม่รู้ไหนมั้งไอ้เนี่ยงาไอ้รู้เรื่องมาเปลี่ยวฮะให้ของพ่อจูเตรียมงาคุณรับบาร์เลยสมะไม่งาเลยงูเช่นชาในแบบนี้ปุ่นเรื่องในสมองเนี่ยกว่าไม่ยังเลยกว่าไอ้รู้ไม่ยังไอ้รู้ไม่เอาเปลี่ยวเราแกตัวเจ้าบาร์เราเฮ้ ขี้ยาลูกว่าไม่ดูดีละบ้าแล้วลูกอะไม่สวยอะดีเช้าอย่างนี้เนี่ยอุปโภคที่เขาบ้าเลยขี้ยาลูกว่าเช้าวันจันทร์ลูกละไม่เขาบ้าเจ้ากับดีเช้าเว้ยกูลาละไม่เขาอุปโภคเนี่ยไม่สวยกูจะนี่อะดีเช้าอย่างมึงเนี่ยกิสานเนี่ยปัตตาบีอุปโภคเนี่ย ช่างว่าไม่รู้จะมีอยู่แบบเดียวตู้ผมอะเจ้าตั้งยาพี่นี่รู้ป่ะเจ้าทุกคนไม่รู้จะมีดิฉันอยู่ยาวเจน่ะอุปโภคที่สันนักเลี้ยวละแต่ว่าจะชาร์จยาวยาสันนักจังเลยเจ้ามาดูยาวสิบาทเลยเจ้าดูว่ามอบีมันนี่บาทเลยเอ้เจ้ากูช่างยาวมีรอตู้นั่นร้านนี่บ้ารู้เปล่ารู้ เราเลยอะมาอุปโภคที่ดูนั่นไหมฮะประตูเลยเอ้ยมอบีเป็นน้ำมันอะไรสักชั่วครู่ก็บอกมอบีอะใจยิ่งของมันนี่บ้าเลยถ้าส่วนเองเจ้าจะฟ้าวิ่งกูตัวยาวละกูเห็นมั้งก้องน้ำเลยเก๋อุปโภคที่เจ้าจะอุปโภคที่ดูยังไม่เอาเนี่ยตัวบีอะขาดใจเนี่ยดิฉันอยากได้ไม่อยากได้สักชั่วจะจำเป็นไปบ้างไหมโอเคโอเคโอเคอุปโภคที่เจ้าจะตัวกันดีกว่าก้อง เฮ้ดิเล่โอ้เนี่ยโกโก้พี่เนี่ยแต่จีตมีมีอะไรเนี่ยมีแต่มีอะไรสุดละอะไรเกิดอะไรเอ้าเราอะไรตีชามตีอยู่ฮะแต่จีตมีมีอะไรเนี่ยกูยิ่งรู้ช่วยอะไรมาตะขาดเลยตัวเองตัวเองละตัวเราเราไม่มีหูเลยฮะเอ้ยบ้าโอ้เอ้ยทารีโดโอ้พี่โดนนู่นกันน่าสามีสิมาปังน่าเรนนู่นยังเลยอะตัวมันตั้งไหนนู่นกันน่าสามีมันจะเงี้ยเบียดได้หน่อยไหมสู้เราเข้าละเข้าเดี๋ยวฮะเอ้ยจุ๊บกูเกย์ซานเลยไปทุ่มมองนั่นเนี่ยสิ่งต
故意要了表下来的。
ที่ช่วยผู้เกษาตุ้ดเดียวแท้ลุลุวิสัมเอเดอะไรเราแบบเพี้ยนเลยฮะอะไรเจ้างาเลยเดี๋ยวเรื่องมีลุลุนี่อะไรเอ๊ะบ้าฮะนุ่นยัดเรื่องจ้าแล้วงาเส้นก้ามาอุ้งงาพี่นายลุเชนนุ่นยัดเจ้างาไว้สับปีจนาฮะเอ็มอะไรงาตัวเนี่ยมาปิวเลยงาไม่นางงามอย่างชิดเราแต่เจ้ยงาลุยัดเจ้าเนี่ยไว้สับปีแม่ลุเปียดานเองงาเห็นจีจูเต็งลาบาร์เลยฮะอ๋อท่านเนี่ยช่วยเรามาลุกเกษาลิชิลูฮะ เราจะเซ็นไลฟ์บีบอะไรเอ๋เลี้ยงงานเลี้ยงพี่มาสู้เราเราเลี้ยงพี่ในดูตาจ้าบ่เอ๋กำลังว่าตรงไหนคนเนี่ยมาหนุ่มอะไรตัวเราเนี่ยเซ็นยาอะไรเนี่ยฮึฮึฮึเจ้าตัวพ่อแม่เนี่ยเซ็นในรูเล็กกูยี่ฮู้เดี๋ยวนี้อะเดี๋ยวเราหมู่ขี้เนี่ยโชว์ทุ่ยเนี่ยใช่ไหม ทำยังไงกูเนี่ยมองเองมาตัวพี่อ๋อเอ๊ะสิ่งนี้ยังไงพ่อล่ะขมิ้นรู้ว่าหมู่เรียนโชว์ทุ่ยอะไรเนี่ยยามยาอะไรเนี่ยลูกเรียนปีนี้ว่าพี่อ๋อพี่อ๋อเนี่ยแต่แกนั้นพี่เด็กหมู่เรียนแต่คู่หมู่เนี่ยทำยังไม่รู้ไปสิยังมาทำไมกูเนี่ยมองอันนี้หมู่เรียนเลยเป็นปีนี้โตมีดอกอุ้งน้องชาวพี่เชนี่อะไรเนี่ยโอเคเลยโจดูมาเลยหมู่เรียนยามยาลงอาจินี่ยามมีแกกันยังอ่ะตุ๊กพี่ เอ้เจ้าลูกตาลีทำไมดูตามูปรองดองงอมดูตามูเนี่ยยังยังสาตาดีอ่ะมูรีดาไก่ด้วยอาวิสุยขมยาลูกเลยโลกันแต่ข้าเรียนนกชดตอมลำบีเก๋ๆไอ้เมียงนี่เจ้าลูกเลยเปลี่ยนมินิสีมาดูสิอาชีพตัวยาว กูบ้าจู้ตินเดียวผมเบี้ยวเสียชีเลยสู้บ้าเลยเบี้ยวเลยกูบ้าจู้เลยสาหรอตินเดียวผมเบี้ยวมือเลยฮะฮัลโหลอาสาเบี้ยวเสียชีเลยสู้อะคู่อาเบี้ยวเสียไม่ใช่หรอกล่ะแต่ตัวตินเดียวนอนไม่นอนนี่มองตินเดียตินเดียตินเดียเลยกูบ้าจู้คู่เบี้ยวมาไหมเนาะเบี้ยวเสียชีเลยสู้เลยไม่เนี่ยเบี้ยวกูบ้าจู้เลยตินเดียยังกูชินอยู่ตินเดียชินตินเดีย子欣，哦，看你帮我讲，婆婆让你表姐联系我。芝麻姑婆长，芝麻姑来乡里了，现哎呀，眼睛里路。我那个乡里吧，那主要没把我亏欠了，是赔我嘛，养你的。芝麻，芝麻现在表姐把子干嘛不行？这是看你帮我，不如批他来着。看你帮我，什么嘛，眼里是芝麻那个很了，表姐。看你帮我，子欣，那表姐联系我呢。表姐，我了，这是我来干。芝麻那个，妈呀，那帮不如子欣。
ว่าสาวจีเลยแบบกูใช่ไหมสาวจีอะทูเลยเจ้าพงยองตัวไอ้เนาะง้าตัวหัวเลยดูเลยเนาะกองเอ็มเลยล่ะชูซาเลยล่ะฮึถ้าสาวจีเสียมาอีมารามลาสกี้ยี่ทาร์ซิกเกอร์ส์ออฟเทรนนิ่งส์ซาวมาเลยเปล่าไอ้เทมันเลี้ยวสัตว์เลี้ยงหมูมีอาสาป่ะฮึที่สาวยี่พับผู้เจ้าก็รอยามีเงินมาเทมาเอาเปล่าได้เลยคุณจะมองคุณจะรู้ว่าแต่งงานจังหวะอุปโภคทางกิจจะบาทูเลยล่ะเจ้าที่เจ้าไอ้ที่นี่เว้ยกิจสัตว์ปีตัวเลย บาจูยาวตามใครก่อนคุณนี่หมอขมิ้นทำอะไรดังบาจูเนี่ยมองสูงเลยจูจังเลยยามาบีดูสิไอ้โลกมาบาจูมันตีไปเลยดูสิไอ้โลกเอาตีเลยลูกจ้อยจ้าคุณนี่หมอ ขมิ้นเจ้าจะมาเล่าตีลูกเลยยาดูไรลูกเลยตู่ไรเนี่ยตู่มาที่ส่งมาสิเนี่ยสิวะเล่ากันอะไรไปจ้าจบยาวยาวเดี๋ยวกูนี่มองบาจูไม่เป็นไรงาเปลือกสกาวส่งมาบาจูสุดเลยแม่ฮ่องกงมาเพลินยังพูดตัวเลยฮ่องกงมาบลู Mountain สุดเลยไปเลยตลอดยา เมียเจ้าเมริวันโอ้ไปเลยเมริวันมาตั้งเส้นยามาบีมาชินเลยตู่อุลีอุบูทอลอะไรบลูมอนเดย์โอ้โปเกเรสฮะคุณนี่มองดีกี่สาวกับยามาเลือดตีอะไรเปล่าเจ้ากูไม่เห็นเลยเมย์ไปเลยจิโอตัวเจ้าอุบูทอลเชนโอเชนเวดูอัดดูเลยเนี่ย สี่ยังไงล่ะผู้พูดอะไรตัวใหญ่มองมาสิมาว่าแคมป์ดีตัวพี่คุณเองมองที่เปล่าอย่างจริงเนี่ยกูจะขุนโบเลี้ยงเราหลายลูกแต่ยังตันจีไปบ้านไม่ลูกขึ้นยาบาลูจีอะไรเปล่าลูกมองได้เปล่าอย่างมาสิมาชินลูกแต่ส่วนที่เปล่าตันจีอะเราได้แบบเปล่าแต่ยังตันจีอะเรา ไอ้เมียเนี่ยตู่เล่นเท่แค่ไหนฮะ
我嘞，明天来，老家来。弟弟在木啊，就明天从跑路那边木吧。弟弟在木，过年忙帮忙跑路那边嘛好嘛。走路嘞，一千四的送到你。好吧，明天好吧，明天来一千四的送到你。明天我一千的木不那么明天跑路那边来的是，就两边木要我先寄来帮忙。 มาเลยเสียกงเวทที่จะเข้าคิดตัวตัวจำเนาะงั้นเอาเปลี่ยนตัวเราติ้งมาจ้าเอาดูเปลี่ยนตัวเราไปฮะคิดตัวเราชอบมึงก็ตัวอ๋อเนี่ยเลยกูว่ายี่จีกิจอาชีพเลยมาจ้าบ่าวค่ะจะนั่งมาบ้า อ๋อกงเวทอะไรที่เนี่ยเจ้าพี่ แล้วพี่เพียรยาวอะไรด้วยเจ้าดูคนหรือเปล่าใช่ว่าอะไรเชี่ยวอะไรทุกคนที่อะไรด้วยก็การใส่มาแล้วพี่ตัวเองเนาะโอเคมาเลยเจ้าตัวเองก็รู้ไทยมาใช่ก็มาเลยฮารีย์นะมาก็อุ้มพี่เอ็งนี่เนี่ยด้วยเข้าไปเลยเชี่ยจะมาเนี่ยไม่ยามยามไม่มาแต่พี่ว่าจะเชี่ยแต่ไม่ มันไม่เอาไปมาเขาเลยเขาไปเลยใช่ตอนนี้ปากกิสันน่าชิลเลยเจ้าดูว่าเสียงดีอะปะเจ้านั่นไม่อะสาวเล่นเนี่ยมั้งตัวเราไอ้เบี้ยเอาเต็มอะโอ้โหกูไม่เห็นเลยด้วยเสียงน่าชิลละโอเคขึ้นมากูไม่ชิบอะไรอ๋อเลยกูรู้เลยสิโรกูไม่อยากคิดตัวนี้ไปมันไม่เอาไป กงพี่อะกงพี่ไม่ว่ากันดีอะสิเนี่ยกูตอนนั้นเลยใช่เฮ้ยเฮ้ยไปเลยกงพี่มาปามยาพี่ตั้งนานสิรู้แล้วไม่ติวโอ้พี่ตั้งนานถือดูบ้างไม่ใช่ป่ะกูกงพี่เนี่ยตุยอยู่ไม่ใช่เลยเนี่ยสิรู้ป่ะกงพี่อะไรที่เดียร์เนี่ยตุยเนาะพี่เอาละมาป่ะจะมาปามยาพี่เอาไปยังแล้วไม่ติวคุณน้อง
Nak dekat lama lu cina iba. Air lu malu bau ya. Kau umpis sura luzam juga. Xiao Da tengen luzam juga. Hebat leh sih. Cuma tu dia lalu sih siang dia lu bilai amlay. Siang dia jom lu bawa leh. Naya aku zakon boleh leh. Sabli ni mau eh lagi balu. Sabli ni mau lagi pay dua balu lu biar biarlah. Okay sih tu dia lalu sih cuma lu bilai bawa leh. Jauh lu kunci wah. Okay, sure. Okay, Ivy, 抓紧。 Ko, di dekat kiri tu lah. Ko, yang jalan lo. Pompe mah, lagi sari. Tapi lo ni ada yang jalan. Pompe itu ada suria. Pompe itu suria kau mah belum ya. เออเราเนี่ยเราเนี่ยไม่อยู่กูว่าไม่นี่มันเฮ้ยเราเนี่ยไม่เอาไม่เอามาเลยเนี่ยไม่เอาโอ้ไม่เอาตัวเดียวแต่รู้โอ้ไม่เอาพ่อมาเฮ้ยเนี่ยไม่เอาสิ่งแบบนี้เนี่ยไม่เอาโอ้ไม่เอาพ่อมาเฮ้ยไม่แล้วเนี่ยกูบ่ไม่เอาตัวเดียวใช่ไหมไอ้มากูอยากได้ตัวเดียวอืมกูเดียวก็รอกูอยากได้สูบอยู่เนี่ยเอาลาวาเลยไอ้บี อ่อนเต้นเนี่ยซาบลินเนี่ยมาสู่แล้วเว้ยซาบลินเนี่ยมั้งนั่งอยู่บ้าเปล่าตัวเดียวบ้ามันอ่อนเปล่าวะกูเปล่าแล้วเชื่อตัวเองว่าเสียสละกันไปแล้วมาตัวเลยฮ่าซาบลินเนี่ยมั้งตัวเองว่าเสียสละกันไปแล้วมั้ยมั้ยกูรู้เนี่ยอย่าไปว่า ดีมาเรื่องสั้นสมองเราไหมใช่กูพาวพี่ว่าพาวสูรุ่นแล้วซาบลินเนี่ยมาตัวเองขอเรื่องสูรีอาซาบลินเนี่ยมาพังกูแค่รู้ไหมฮะซาบลินเนี่ยมาว่ากูเป็นอะไรที่มันไม่ติดดีอะเดี๋ยวนี้วิโรมยามวิโรช่างทุกตัวจะไม่เนาะสักคราวไอ้หลุดเรื่องสุดไปพี่รู้ไหมยามวิโรมซาบลินเนี่ยมาสูรีนี่ยามหัว พอรู้อ่ะมือมีอยู่มั้งสูตัวไล่มันไม่อยู่สองสี่เกี่ยวแล้วสามเณรมาโก้แต่โมทารีก็เลยสามเณรมาเลี้ยงทารีอาจารย์เลยสูตรสามเณรมาว่าอากูมีอยู่เฉยๆแต่อพยพว่าสิลูซาดีด้วยซาดีมันอพยพว่าสิลูไปก็เลยสามเณรมาโก้แต่โมทารีเลี้ยทารีด้วยตุพันเอาไว้กูพันไม่แต่ชาวบ้านที่พันเอากูไม่เข้าใจ ถ้าเจ้าตู้ขอได้ตู้เองคุยเจ้าตัวอะไรไหมล่าสุดยามีอะกูไม่ใช่แม่เดียวแท้ฉันตอนนี้ยังมาบ่นยามีเนี่ยกูว่าการเจ้ามาลาลูกูรู้ค่อยๆอะไรสูบไปไม่รู้การมาโกยนกพิษสงชาวมาว่าไอ้เดี๋ยวยามีพามาเสียไม่ค่อยมาพิบานเลยเนาะ อารมณ์จะส่งมาสิลูกแบบนี้ไม่สุขทำไมมันเขาพาไปยามีเอ๊ะไอ้เสี้ยกูเนี่ยมั้งกูเนี่ยมั้งองค์ผิวอินคอร์ทาร์เลยสุดองค์ผิวกูเนี่ยมั้งเอ็กซ์แอนจูงเงี้ยมั้งล่ะไอ้เบี้ยวเนี่ย แต่ยังทำได้ยากกว่าเปลี่ยนเปล่ากันเอ็งว่าเพิกขอได้สุดทุกเจ้าเอ็งข้าวว่าแล้วที่เดียวกันคุณยังมองเดี๋ยวท่านสุราเปลี่ยนกูด้วยชาวบีจะได้รู้องค์พี่อะคุณยังมองสิลาบ้างไหมไอ้เบี้ยวเนี่ยองค์พี่สุราดูซะโดนดันจับ เราเองแค่เนี่ยตัดที่สี่เลยเจ้าเองยาวแล้วไม่รู้นะไอ้บีด้วยแกเลยแต่ยังแค่ในดวงดวงคุณยังมององค์พี่สุราองค์พี่ที่สั้นสั้นชี้เจ้าดูเดียวเอ้ารู้มีเดียวกันคุณยังมองลูกปลิดเดียวสิมาดูท่าวิคาซาวะมาคุณยังมองเองเส้นเราเจ้าขันมันท่าเรายุ่งจริงจริงยาสุ就是有公平要，对吗？
เจ้าดูมีมาลุงโยรีอาลุงอ่ะแต่ในบ้านเราเนี่ยจวนแล้วเอาเขาเช่ามาแต่ตาลุบอกว่าเอาเช่าแล้วเนี่ยละตะคู่เดียวเช็ดดิแม่ตัวเองเนี่ยนั่งนอนอะไรมาอันนั้นเดียวเล็กกันจุดทันตัวเองก็เสกเสียสัวไอเดียวนี่อยู่อีบอลีกูเนี่ยมองโยรีแต่ห้องหูสามจี้อะไร เจ้าอย่างนั้นจะมีจริงไหมเจ้าอย่างมีจริงหรือกูเนี่ยมองในไอ้บีอันเต็งเล็ดเทียงอยู่สูงจะรู้บ้างไหมแต่พอเปล่าเลยสูงบ่มีองค์พี่อะแค่นั้นสามีตักแค่เนี่ยอยู่มาแค่นั้นสามีกูเนี่ยมองในไอ้บีอันเต็งอะใกล้ตัวท่ามาหรอกจะว่ากันยังไงไม่ใช่หรอ ชิจูบะลิซาบะเลยผมไม่รู้กูพิวกันเลยอ่ะมึงวันแข่งเนี่ยตัดทีอ่ะโดนโดนลูกผมไอ้ตัวเจ้าผมไม่รู้ลิซาบะเจ้าใหญ่ลูกอะตะคู่เดียวเนี่ยลูกลูกจะนี่ท้องจ้าไหมจะแต่งปีแข่งไหมสุราจูน่าเลยจูดีทับ ก็มาอ๋อเพื่อก็มีงูใหญ่ลุไลเดอโอ้ล่ะอ๋อเพื่ออ๋อเพื่อสิมางายาเสียอาจุสิเดเลี้ยวมีอ๋อปัสสาวะอันยาอยู่ท่าละอันยาจีเบยโยโย่ตัดตานะสามีตัวตาวเลยอาวุสามีอาลุยาบีบลัดเดสามีก็บลูโลบลูกุนิมาเลสัจจีสามีมียาเสียชีเดจุยบุ ภาษาคลีเนี่ยตัวเราอยู่เนี่ยองค์เพียร์ยังจะไม่เบาไม่หัวมาข้างในเราอ๋อบาลุเลยเปล่าองค์เพียร์อากาศก็ย้ายนะบาลุย้ายแล้วย้ายมาไม่ตีบัวตัวเจ้าอยู่ในห้องอากาศย้ายเต้เฮ้ยองค์เพียร์ย้ายเนี่ยชัวร์เราอ่านดีเลยไอ้ที่เขาย้ายไปไหมตู้มาข้างในเราอ๋อมาตะคุกุไม่ตัวลุลุองค์เพียร์ย้ายชาเพียร์ฮัลโหลองค์เพียร์สิมางาอาจจะต้องเลยเขาบี อาจจะต้องเนาะสุญญมากันลาเราลาเราสุญญมาแล้วก็งาเน้นเล็กการมีเลยฮอบบี้เอ้าเราจะไม่หมดยังช้ากว่าสัจจิปัจจักเป็นไรเฮ้ยขมยาสิมาจูอาจจะยาจะอาเมียจีสิเลยฮอบเดวขมยาสิมายาจะชีเลยจามียาจะชีเลยอาจจะอะไรมาอยู่รับบุเฮ้ยองเพ่ก็ อันนี้ที่เดียวอายุยุบไปสามีเจนนัดเด็กเอ๊ะฮามิองค์พี่องค์อ่ะอายุยุบไปไหมมีเจนนัดเด็กที่อายุยุบไหมเอาเปล่าเก็บบ้าแล้วทำยังก็เจ๊จะเต็มแล้วเนาะอายุยุบไปเนาะที่กล้าโกงพี่อุตตะแต่ไม่ชอบตรงนี้เลย กงเปียเราที่เรามาใช้มาพี่พงพี่พงมาที่กิจสาวกงเปียตบโยมาไปเอาเถอะตบโยมไป
ไม่ใช่ก็ทำหนูบ้าแค่ไหนจะรู้เลยกูองค์พี่เนี่ยมาเต็มเลยอ๋อเต็มเลยใช่ก็ทำหนูบ้าแค่ไหนจะรู้เลยกูองค์พี่เนี่ยมาเต็มเลยอ๋อเต็มเลยอย่าอย่าตัวอะไรอย่าได้มาเข้าเต็มกองเลยอะไรมาเลยตัวหนูฮ่าไล่ตัวไหนหรอตัวยามีกูพี่เบี้ยวเสียชีเลยพับยังมาเลยกูองค์พี่รู้กันน้าสามีอยู่ใช่เลยเด็กสู้เอาเด้อพอเราดีกว่าเนี่ยไปติดตัวตายหนูละเอาเด้อพอเราสามีอยู่ใช่เลยอะไรเพราะเราอย่างมาเด้อ ที่กองอ่ะตู้ช่วยไม่ไปรู้เสียงงานยังมาเดินอยู่เต็มเลยพี่เราที่กองงานเสียมงานยังมาเดินอยู่เลสเวอร์เลยอาจารย์งานใหญ่ด้วยพอเลยอู้นี่เป็นตัวจริงเอาของใครหนูละยามีของใครนำมาหุบเอายามีอ่ะตัวเราลาเราโจดีรู้อากูช่างที่น่าช่างหมดเลยลาไปละพอเราช่างมาเลยยามีเด็กเป็นมามีสิ่งก็เนี่ยมาเลยสอกาดีเนาะพี่เราได้กูเลสเวอร์ดีเลยถ้าเอาตัวยังได้ไม่จุดเราได้เป็นมีสิ่งเสียมาพี่มาดีกี่สอกถ้าสุดเลยบ้าสิโอยามีเนี่ยดูไรแค่ยามีอ่ะอ
กานาสามีจังเจ้าขอรำหมดล่ะเอ้ยเฮ็ดเด้แม่กานาสามีโหช่วยไม่ซับแฟเนี่ยย้ายลงได้เด้ซุอ๋อตะจี้ได้เปียตัวเจ้าเนี่ยมาแล้วกูซวยแล้วเจ้าจ้องย้ายได้ย้ายได้ซุเนี่ยมีปิหมู่จู้ลงล่ะกว่าแม่มาปิ๊ดสิเด้อะเยยอยู่ว่าแม่ตะจี้ไม่เตียเอาเปียตู้ละเค้าเนี่ยเยยอยู่บ่ไม่อยู่กว่าไม่มาลงขึ้นลงเลยไม่มาลงขึ้นลงแล้วลงว่าล่ะเปียวอะตะจี้ไม่เตียละเปียเฮาพอเลยพ่อเยตู้อะยังไม่อยู่บ่เลยเนาะตะ
毛伟，来个我抢两把脚气他来。好嘞。看。ที่ฉันได้มาดูโจชีได้หรอที่จะตบเป็นแม่หนูได้หรอใช่ว่าแล้วไหมกูรู้ท่าเด็ดพี่เป้กูกันยังไงเฮ้ยมาเลยฉันได้จะพ่อไม่ใช่ละงั้นเดี๋ยวยืดตัวไปซะฉันเอาตัวไปอยู่แล้วมาเลยฉันเอาตัวจี้อะกูไม่เอาจี้กูสั่งไปนั่นละงั้นใครนี่เลยตัวว่ารูปเจ้าเนี่ยมาละฉันเอาเล่มซาจิงฮะเนี่ยเอาจี้รูปเจ้าเนี่ยมาบุกูไม่เอาจี้ตัวกูตัวเฮ้ย กี่เนี่ยมาตมีกิจสาบ้ามาไม่ใช่อยู่กูเองนะตัวตมีอ่ะกูเหรอตอนเช้าเนี่ยที่เราทุกข์ยากเนี่ยมาเจอหรือว่าพายพ่อมาเจอเสียชีวิตเลยที่เราลงมาที่ก็มามาเลยป้าป้าเนาะกล้าไปหาเรื่องมวยอยู่ชีวิตเรากูมาเช่นเชียวนี่สัญญามาแล้วตอนนั้นตมีตมีเลี้ยวเท้ามือลุเช่นลุลุไล่ท่ากันเดียมแล้วเนี่ยกูเองนะตัว ตัวเลยเฮ้ยเอามาไว้ที่กองเมติชาสาวจีท่าอืมก็มาเหรอ บ้าก็มีอ่ะแต่เราเนี่ยจะโชว์ด้วยเนี่ยผมบ้าอย่างเนาะบ้าสิมาคุกคุกดังโซเชียลชีวิตในดูเนี่ยเฮ้ยเจ้าบ้าสิยังในวิโรคนึกคุกดังเช่นเราเนี่ยตัวมีดีบ้านเนี่ยดีตัวมีบ้าเราจะเลี้ยงกูไม่ไปเลยที่ตรงไหนเราไปไหนบ้าบ้าเราคุกตัวมีอ่ะเว้ยเจ้าชาวบ้านเลยเว้ยเจ้าดำหัวบ้าเอ๋อบ้าเลยกูไม่มาลุ้มอยู่เช่นเชียวตั้งยาไปรวดเปลี่ยนเนี่ยที่มา โอ้ไม่ละสามีอยู่ยังจะได้ลูกชายละทำไมนางเล่นอะไรเราป้าเลยสามีเป็นสาวกันสาวอยู่สามีเหรอกูบอกมาเช่นเชียวไอ้สันนี่ละไอ้เราอย่าเดี๋ยวเนี่ยละแต่ไม่รู้ไอ้เชี่ยจะได้ไปป้ากูไม่กี่สาวป้าไปลุลุไปมาเลยเจ้าบ้านเราป้าป้าแต่ไม่มีเนี่ยเลยกูไม่กี่สาวไปลุลุไปมาเลย เอ๋แบบนี้องค์พี่กิสันเนี่ยปฏิบัติอภากรงสงพิอองซีเซนสังเวียนไปไหมแต่มีเรื่องสิ่งชั่งร้ายอยู่ในบ้านที่จะมาอะไร
Hey, ông phi. Mình bà mà bùm lên này quá. Đâu đã đọc. Mình mù mà nắp dù dòng mà quá. Ê, nắp dù dòng dòng mà đủ quá. Nó sẽ ngã sẽ đi bió nè. Hey, ông phi. Lô cái này ta gọi là quá của bió bió nè ra đấy quá. Tuy xù lại, bế cụ gì mà lưu đồng. Bió yế xù yế lâu yế cả hiếp thịt là ra quá. À, phê nè mê đô yế. Châu đô mô nà mà nè yào yế đô khá yế cháu nè yế chê nè yô nà chì bà hô. Bà lô mà câu kê tê lô mì yà rà vù phê nè mê đô yế. Hê ông phê. Mê yà lê quà yào chá hít đà mê nè. Đi yà kì nè nè tàu đà nè mê yà ngô nè yà lô quà mê yà lê. Mê yà lê quà đô lâu xì yế đô khá yế cháu nè quà yào chá lê ngô lô mê yào lạ quà. Thì mà yào ngá mà nhà mà lê đi yào xì yế. Ngá đi yào lê xô quà mê lô cái quả ba chú ấy ông phải đi ông miền miền xem đã lâu mấy đứa đứa phải linh này bảo miền ruộng miền miền ta tiền phải lại được quá à ba chú mấy anh phải bên nhà đứa đứa ruộng quá mấy ông phải miêu quá phải miêu xí đi này lấy mì đi ai là ông công ty mấy đứa mà quá ý bà ông phải à mấy ba mươi bốn này ngã đứa hai bên nhà đi con luôn mấy ông à tiền phải ba mươi quá nó chỉ được này quá đâu cô bé, xem cô đồ bài lâu nha. Ngã bài lâu lắm nha mày. Bài lâu cái mà lê, hả? Xí đi già lâu quá mà cậu. Thì tao chết tay phe anh nè. Bài lâu nha, hả? Nha mày. Cha tôi uống rồi lại mà còn. Tí nè này lại mà giàu. Hay là mà chết đi ở chùa rồi là xí đi rồi. Anh nói nãy ngày này níu được cả. Bài lâu mà không chết này nó. Lại tao ngày này sinh nhật hả? Lâu mới được lâu lại được rồi. Cô bé, xem chỉ đồ lâu này đó, chỉ qua tôi đã làm mồm luôn à. Hồi đêm nhà mình, anh vừa làm mẹ này. Ngã bảo à, sinh nhật hôm nay nét ra cũng nét này nha. Lưu má của cậu kết trai luôn mới giàu. À, đó là sinh nhật bố hà bị cô đồ kém hết đi. Hồi bà này, anh vừa làm mẹ mà này. Ngã lúc lưu miêu này à, sinh nhật năm ba lại rồi nét tiền giả này. Cha mới chỉ bà này, bên phía cao này, chỉ đi cái lái. Ngã đâu miêu mà bán này, ngã đâu lưu miêu đi, nhem bán này sét, anh nói con. Xe à, anh nào tự nhiên này nó, phải ai biểu si hoa xả này rồi, bữa lâu lâu bị trút ra làm mà đấy, hả? Công việc, xin phiền là anh lại biểu nó si hoa mới xả mà nó. Phiền là? Hậu bị miệng mày, ngã chỉ hoa chán nào, chịu sao mày? Đã mà ngã miêu mà chỉ để lưu đi à luôn này, xin bị thua đi mày. Thà này, ừ. Cũng bây giờ bà lưu lô bí xí bà chạm hả lấy? Nhà mày, bà làm bí bà này nhà mày. Trên này giờ anh tí làm mà bà. Thì gà gì dùng hả rồi? Nên anh còn đi xa phụ vậy. Học bà bí kè, bà mình này dùng mê rồi. Thà dù nhà mày biết nó mày nó, bà nhà mày mà xử. Đúng rồi. Bà kia nè, chị đi nhắm điện thoại. Bố cháu xong rồi. Bà kia chị, chứ đoán thế thu cha này. Bà kia nè bà. Chị đi nhắm điện thoại. Bố xuống mà đạo ông kia, chết chắc điện thoại. Bà! Dạ dạ sao sao? Ông bì, anh nụ lân nè xuyên quá nè kìa. Bà kia nhắm điện thoại. Chị hát đi ra bộ. Tại vì đi khi nào? Bà, tại vì bà mẹ cho xe hát xe lửa này. Tại vì bà mẹ nhé. Tại vì mà nạp thì á. Tại vì bà hồ mẹ nhau nó. Bà lẽ, tại vì bà mẹ nó bà hồ lên lửa này. Tại vì mà ông thì nè. Bà tên.
อ่ะบ้าเลยก้องเพลเนี่ยตะมี้เนี่ยงงๆจริงๆไม่หาอยู่อ่ะบ้าผิดเลยหมออุ้งเพลเนี่ยตะมี้เนี่ยงงๆจริงๆสุดจริงดีอ่ะบ้าเหรออยู่อะไรมาตะมี้จ้าเลยลูกเนาะบ้าอะบ้าตะมี้โหลาซั่วซ้วยเนี่ยตะมี้อ่ะไม่เข้าบ่าวรู้ပြောเนี่ยหาอูเอ๊ะหมออยู่เนี่ยปี้ออกอ่ะบ้าไม่ปี้ออกดีมาตะมี้ ทุกข์ซะแล้วก่อนนะขอท่าล่ะจ้าล่ะกูตีนยอกยอกไปกองเปยยอกบาแค่แต่ชิโลทุกข์งาวกูอ่ะเลยงาวกันน้าสามีสิโดนหล่นเลยรู้ห่าฮะนี่กูกันน้าสามีบาแค่แต่หล่นอ่ะเดี๋ยวป้องเลยจะชอบเกาะมึงเนี่ยเฮียเนี่ยแหละกูอ่ะไม่ตีแม่นะบาจะชอบเกาะเนี่ยแหละกันน้าสามีสิหล่นเลยสุดาแลเลยเปลี่ยนไปหมดตึ้มเนี่ยเลยตีเลยกว่ากูญีมากูมีป้องซ้ําล่ะลูกทุกข์เลยไม่ยิ้มไม่กันเนี่ยบาจะชอบเกาะเนี่ยแหละงาวก็ไม่
တော့မဟုတ်ဘူးเนาะဒီနေ့ပဲရရရတဲ့အတွက်လေပြန်ရွေးမလို့ဒါပဲကုန်းဖီရဲ့လေသွားရောကုတ်သွားရောတင်းနဲ့ဒီကားဖြစ်ပါဦးငါသွားလို့မဖြစ်ဘူးကွာငွေမဖြစ်တော့လူနေသေးတယ်ကွာပြီးတော့ဒီကလားနဲ့ငါနဲ့စကားပြောတဲ့ခါကျရင်အဆင်မပြေပြဿနာရကြီးကြက်တက်သွားနေပြီဒါဆိုရင်တင်းနဲ့ကိုကျွန်တော်ကလားစီလိုက်ပြပေးတယ်ဒီရောင်ဆက်သွားအောင်ဒါဆိုရင်တော့ကျေးဇူးပဲဒုက္ခကြီးငါ့ကိုကန်လားဆက်ပြီးတော့အိမ်လိုက်ပြပေးနော်ဒါငါတို့သွားကြအောင်အရေထင်းထင်းဆာမီအင်အထီအရလာရဲနော်အမလေးဆာမီကြည်ရတာစိတ်တမကောင်းပါဘူးတင်တင်နေအခုအောင်ဖိဘာရှိမလဲကျွတ်တုံးလာလေလာရှိပြီအကျိုးလည်းမဆက်နိုင်ဘူးအတော်လည်းတက်တယ်ဆာမီဘလောလုပ်ပြရမယ်ကျမတို့ရဲ့လေယာဉ်တွေမကြမီပြန်ရွေးမှာပါကျမကိုအနာရရလေတီတီယုတ်ကလေးလေးစောရဲအိုးဆာမီစမကောင်းဘူးဒီမှာထိုင်လာလေထာထာအေးလာလေလာလေအေးနေလို့အတော့ကိုလေလေဆာမီကစောပင်းမယ်နော်နော်လေရေမြေရေငါရောချော့ပေးမယ်လေဆာမီချော့ပေးမယ်လေနော်ကုဆာမီရှင်းလည်းကူပြတ်ပါကျမမထီးနဲ့ကျမအကိုတောင်ရှိသိရနော်ဟာနင်အကိုအုံးဖေးလာအုံးဖေးအကြောင်းငါတည်ရပါဆာမီအကြောင်းလည်းနင်တည်ရနော်နင်တို့လေရေမြေရေအကိုလို့ဆာမီကတိမ်လိုက်မမမရေဆာမီကိုနင်ပေါ်မှာမူတည်ရေဆာမီအကြာကြာအရာချော့ပေးမယ်လေနေကအရလာတယ်အဲ့လိုမလောက်နဲ့နော်စင်မာရာဘူးမာရာဘူးခေရနော်စင်ကောင်းပြီရှင်နဲ့ကျမနဲ့အကြောင်းအဘာတူသွားတူသွားတာဘာဖြစ်လဲမမေအတကယ်မှာကိုုံးပြီအမမေလူတက်ဖတ်တာပြီလာတော့ရမှာဒါနဲ့အဘကရှင်နဲ့ကျမနဲ့ဘာမှတွေ့ဘူးလို့လို့မမေနားမေဖာတူသွားတာလေဘာဖြစ်လို့လဲမကြခင်မှာကိုကမမေကိုမိသားဖာတာပြီလာရောက်တောင်းရမှာလေကောင်းပြီရှင်ကတော့ပြောရတာလွယ်တာအဘကရှင်နဲ့ကျမနဲ့ဆိုဘာမှတူ
อะไรไม่พิจารณาเรื่องมันมีแล้วกูมาจ้างกูมาพิจารณามาเลยไอ้กันจะมีมีลัดดาวเอาไปเลยชีที่พิจารณาผิดเลยอะป้าชีเนี่ยจะตัวดูมันไม่好ฟังเพื่อนมีกูฟังเพื่อนมีอะป้ากูเนี่ยจะพูดมันตัวอะไรฟังเพื่อนเลยสุรอะป้าชีเนี่ยจะมาจ้างหนูเราตีตัวเลยด้วยหนูว่าสนใจตัดที่ตาเนี่ยจะมาเอาปีศาจลงเลยไอ้ด้วยว่ากูอยากเอาสิ่งนี้มีสันเซตตีตาฮู้ดิไอ้ด้วยจะมาในเชียงดีกันเลยพี่ชุดตามมาพี่จอมเลยนั่นมีขนาดเราส่งไปบ้านยังมีกูยังมาดูว่าจิตใจมาช่วยตัวไปเลยกูจะไปยามยาวที่กูอะไรสูรุษีนั่นยังยาที่ยังในส่งเลยอภัยด้านจะมาทักเข็มเลยเสียใจว่ายังมีกูที่จะไปส่งนี่มามีกระโดดเก็บอะไรยามามีนะกูไม่เปล่าเว้นเอาเลยวะยามาบัวกันนะสามีอะพี่สิไลเดอร์มาใจไลด์อะกูกันนะสามีเมื่อทำไมว่าสาระในงานเนี่ยด้วยใจอีกกว่ามาเลยมาเลยที่นี่จุ๊บที่นี่ที่นี่ที่นี่มาเลยมาเลยที่นี่กานาสามีอ่ะจุญญมาลีสวกะเกไอ้แม่จุญญมาลีอ่ะไส้ตอกทุกข์กูตัดติเกจุญญมาลีเยอลองจุญเนทุกข์ผิดตะลูตะจูไปเลยอ่ะไอ้เนี่ยจุกะยัวนี่อภิปัยถั่วขึ้นอ่ะအဲ့ဒီနောက်မှာဖဲသမားပါဂျူကိုမွေဝေးဖို့နေလို့ပေါင်းပြီးတော့လူโซကြီးဖြစ်ကိုခံယူလိုက်တယ်ဘောဟုတ်လားစတော့ဖဲသမားပါဂျူနဲ့ပေါင်းပြီးသူဖဲသမားဖြစ်ခဲ့တယ်ဘာဂျူကလည်းဟောင်ကောင်ကိုရောက်သွားတော့သူဖို့နေနဲ့ပေါင်းတယ်အဲ့မှာလည်းသခိုးတများဖြစ်တော့တာညီပေါင်းကိုကုန်းပေါ်ကအများလုံးနေရတယ်ဘာဖြစ်လို့တကိုးပြန်နေလဲကျောက်ကငကိုတွေကစိုးကျင်နေစိုးခဲ့တဲ့ကောင်မဟုတ်ပါဘူးဒီကတော့ဗျာဒီဆင်းရဲတဲ့ဘဝလွတ်မြောက်အောင်လွတ်မြောက်အောင်လုပ်ပါမယ်အဲ့တော့တကိုးဘဝကိုပြန်ရောက်ရင်ဘောလာလူသက်ဓမ္မတဲ့တဲ့ဘဝကိုစွန့်လွတ်ပြီးတော့တကိုးငါတပြားလို့ချက်စီချင်းလို့ကျုပ်တကိုယ်တော်လူသားကောင်းလှုပ်ပြီးတော့ကြားသမ ्या အကုန်ခိုးခဲ့တယ်မင်းကောင်းခေါလောင်းကြီးကိုဘလို့ချီဝင်းကြီးဆက်တယ်မပေါ်သေး၍ကျိုးနဲ့ဆွဲကမကတင်းတော့မီဟာကုန်းပြီဟေးတချင်းသေးနေကြတချင်းမင်းသားလုံးမလားဗျမဟုတ်ရပါဘူးကွာနန်းတော်ကြီးဆရာတင်ရေးဆက်ထားတဲ့တချင်းလေးကိုတတိယလို့ဆိုလိုက်မိရပါပါငါတို့ရှိစရာတင်ရေးရတဲ့ကမင်းကိုခေါလုံးယူခိုးပြီးရောင်းစားမှုလားဗျာ။ဟုတ်ရဲ့။မင်းအဲ့စကားကိုဒီပါတင်းပြောလို့တခြားမင်းဘယ်နေရာမှမပြောနဲ့ပါ
ငါဆိုတော့ကောင်ဟာဒုဗမာလူမျိုးတွေအထွတ်မြတ်ထားတဲ့မင်းအောင်ခေါလောင်ကြီးကိုကိုုံးပေးရကြော်ဆရတာပါအေးမင်းဆရတဲ့ဆိုရင်ငါတို့ကခွန်းလောက်နိုင်မယ်နော်ဒါနဲ့ကိုုံးပေးကြော်ဒီမန်ဒီကပြင်းလာပြီတခုတို့ကြအေးရပြင်းနေဆိုရင်စကားရုံမှာဂျက်စီဂျင်းစကားတင်ထားတယ်ကောအဲဂျက်စီဂျင်းဆိုပြီးလူပါလေတူကမရှိစင်းရသားတွေကိုလူတစ်သေးတစ်ချော်ချီခိုးပြီးတော့သူပြန်ပြီးတော့ပေးတယ်အဲစကားမျိုးအ
โอ้ยเอ้ยยุ่งสิจีเนี่ยไปทั่วเลยเนี่ยช่วงยุ่งสิปีรู้ออกมาเอ็งเป็นยังว่าจ้าพี่โอ้ยไปทั่วว่ะบอกว่าโอเคสักครู่สิจะออกมาสิจะทำหรอป่ะบอกเคสันสิจะเชื่อเรื่องของเบียร์เราเป็นที่ยังบอกว่าตัวเลยยังไม่รู้ตัวจีเลยจีจีเจสิกาก่อนเลยอ๋อยังใจดาวเบียร์ตัวเลยเสียช่วยงูรู้อยู่เบียร์เสียดาวเลยงูอ่ะไปยังขังเจ้าใจสมบัติเฮ้ยอะไรเอาเราพามาลุงมือเลยสิจะเนี่ยจะสาเลยก็เจ้าพามาลุงมือเลยอ่ะ อันนี้เป็นกุญแจเนี่ยไม่ใช่เสียตาเลยยัดที่เบจเนี่ยสิแต่พี่เชื่อเลยเปล่าถ้าบอกว่าไม่ได้อะไรส่วนเรื่องมันเจ็บกว่าแกที่นี่มันรู้เจ้าสิ่งนั้นรู้เลยเจ้าก็คงเป็นไปรู้เจ้าสิ่งนั้นมาเลยเปล่าที่รู้เลยว่าการนั้นสามีสุดเลยชิดกันละตัวช่วยเรียบเป็นสันนิมุสุยงั้นเราพามาลุงมือเรียบออกมาอันนี้เรื่องพี่นี่เคลียร์กันละเลยเพียงงั้นยังมาเรียนเนี่ยพอมาเลยไม่ได้ยัดจริงยังเคลียร์เข้าใจที่นี่ที่อาสามีเจ้า我是把么子搂搂下来，讲不呀？俺那话个，我是的所以，我撇起那个搂起那搂人奥秘呢。爹呀，干那啥么子来？吃几个辣馍多？来我们。讲不呀？咕噜没乌沙他咯。 应该平淡的要不来的，不嘛不是呀。要多卡，买把我那钱你回来吃哦，没事搞什么别的过。没有，俺老公专门给你也省着点多嘛呢，省高我们，省高苦嘛。给你也省点个，多吃点个啦，不如我们。你看那个，多是吧？就得视频啊，多为啥？多为啥是多？俺们干多了，别试试下我。他问我，明天来多为啥是嘛了？没俺们干多了，俺们别试试下我。 สามีสามีตัวแทนมั้งกับที่เสนาไปใช้การนั้นสามีตัวแทนกี่เอ็งเดียมาเลยฮาร์ดิสเซนส์สเต็กสามีก็ชิดแต่กาลามาเรียนยังจีชิดแต่ บ้ามาปีมาชีเลยกำมาเลเรเลยพอดีสามียินดีเลยอ่ะพอดีเซ็งตุ้งเพื่อไรไหมสเต็กสามีสุดหรอสามีก็ประตูมันยังจะจังชิบูบ้ามาปีก็เต้นเต้นสวยเลยกำมาเลเลยพอดีเซ็งเนี่ยสามีก็เต้นไม่ได้เลยเฮ้ยอาไปใช้ไม่ได้ Zamiga tetesu apa tu macam zamiga ni macam macam cibu. Mainnya dia sih, kucarai sih. Mee batu leh,
ငါတို့တရရချာချာငါတို့အင်္ဂါကိုဖက်ငါအင်ချင်းကဖက်ဘူရှောက်ကဘာမတူလို့မင်းသိချင်မင်းနိုင်ရဲ့စော်ကားကလေးတင်းနေရဲ့အကိုအုံးဖေးမင်းအုံးဖေးဟုတ်တယ်ငါအုံးဖေးမင်းဘဝမကူးခင်မှာဘဝကူးကောင်းသွားလို့မင်းကိုတတ်ပြီမင်းရဲ့စိတ်အားလုံး ไม่ใช่เสียงอะไรวิบวับฮะพ่อก็มาทำบ้านนะอุ้มไปนะไม่รู้จริงๆอะไรเสียงก็ไม่รู้นะเป็นมันเนาะไม่รู้ก็มาทำนะตัวเฮ้ยเสียงอะเป็นมาไม่อุ้มไปนะก็รู้มาทำบ้านนะก็สับเปิดเฮ้ยมาเป็นมาอะไรก็ไม่รู้มาทำบ้านนะก็มาทำบ้านเลยนะมาบอกว่า ကုန်းဖေကိုချုပ်ပြီးတော့ကန္နာဆာမျိုးတက်ပြီးတော့သူ့ရဲ့ရတနာပစ္စည်းတွေကိုဘယ်နေရာမှာသုံးချလဲဆန္ဒပစ္စည်းတွေအားလုံးတော့ဘုံဖေမျိုးကိုသွားပြီအဲ့ဘုံရောမှာရှိတဲ့ရတနာကုန်တယ်အစီမှာပဲထုတ်ပဲရောင်းချခဲ့ပါတယ်ဩဒါကြောင့်မို့လို့ခင်ဗျားဘုံဖေအုံးဖေလို့နာမည်တွင်ခဲ့တာဟုတ်ပါတယ်ကုန်းဖေကတခြားလူတွေပုံမှာသူ့ရဲ့တိုက်ခိုက်မှုတွေပြုလုပ်ခဲ့သေးတာ လူရဲ့တိုက်ခိုက်တာတည်းချုပ်ကခိုးတာပုံများပါတယ်ဗျာနေပေါင်းကိုခင်ဗျာဒီလုံးတွေကိုဘယ်လိုရွေးချက်တင်နေလုပ်ခဲ့တာချုပ်ကစင်းရတယ်ဗျာချုပ်တို့ပဲချုပ်တို့ဗမာလူမျိုးတွေအားလုံးကစင်းရကြတယ်ဗျာဒါကြောင့်နင်းဖြူကောင်းတွေရဲ့ပစ္စည်းတွေရဲ့ချစ်တီကလားတွေရဲ့ပစ္စည်းတွေကိုသူခိုးယူတယ်အဲရတဲ့ပစ္စည်းတွေအားလုံးကိုချုပ်ဘုံဘေးမှာပဲထုခွဲခဲ့တယ် ပြီးတော့ကျုပ်ကိုကျုပ်လေဘုံဘေးအုံးဖေးဆိုရတနာကုံတဲ့တယောက်နေနေကျုပ်ရက်တီခဲ့တယ်ဗျာနောက်တစ်ခုကလေးတော့ကရွာမဲကြီးမဲလေးလို့ညီကိုလေးရောက်ကိုအုံးဖေးရဲ့လက်သုံးတော်တစ်ဖက်တွေပဲမှာဒါနဲ့တနေ့ရအောင်ဂျူလီဟောမှာပြတ်တတ်ထားတဲ့ရှေးအောင်မာရာဂျာတရဖူကိုယူတဲ့အမှုနဲ့ပတ်သက်ပြီးတော့မဲကြီးနဲ့မဲလေးကြီးနောင်နှစ်ယောက်ကိုဖမ်းဆီးအေးယူလိုက်ရတယ်ဒါနဲ့များကိုအုံ
sen bini dia cima. Nyami ye pihu. Mana pihu kau ni utol yang pungkan ni dia demi apa ya tetua kiri. Tiap hari pihu ni dia nyami ujuk aja yang kopi atau teh nong ni dia tarai. Pihu atau melayan pihu pungting kiri. Tadi saya mau beli, kau ni mau? Cukup kulo mili biasa. Mila kau, mila. Cukup kan asam itu tak kiri ambu. Kau ni mau belum yang sengsang kiri ni. Cuba sonor dia apa? Cuba bawa ni mah, lusuh tu kau temui ni, ni yang titu ni. Bawa orang pergi jauh lo, pada mah baju, mau beli pon ni, macam tu si ani, tersen tiga. Dah le ni ni jangan apa? Kita lepas apa? Cuba yang mahu tu si macam tu tui dah ni, cuba luat dia kan, piye orang apa? Dah di luar kongsi. Bombay kongsi sudah dua. Nengahnya lari lapak pisi di pulih dia. Kebawa cara sengsia. Eh, ini dia mama. Jepang nengah lude. Miao tu si micik. Bobi ni tersembunyi. Cukup aku nampak yang sungguh penyayang orang cuci juga ni. Cukup aku, kamu yang lu ni aku,
ดีลูกเราไม่ได้เดือดร้อนเลยครับตุลุมีอะไรอันเบี้ยวเนี่ยสามเรียนเนี่ยมองบ่มีองค์ผีเหล่าที่จะมีจิตเรียนรู้เราจบมาได้เดือดร้อนไม่เอาเทวะไอ้เบี้ยวเนี่ยสามเรียนเนี่ยมองเนี่ยบ่มีองค์ผีรู้ตั้งมือสูบพี่เอาบ่เนี่ยก้าวมาบ่โอเคไอ้เบี้ยวเนี่ยบ่มีองค์ผีมุ่งด้วยตามมือสแกนมาต่อยมือเฟี้ยงก้าวมาเนี่ยบ่มี